스위스 항공사뿐만 아니고 세계 여러 나라 항공사의 규칙인데 조종사가 보통 2명, 3명 있잖아요. 근데 같은 기내식 메뉴를 먹으면 안 돼요. 왜냐면 그 식 중독 때문에 그래서 모든 그 기장님들이 아플 수 있지 않게 그냥 다른 것을 먹어야 해요. 이륙과 차륙 중에 그 장문을 열어야 되잖아요. 열라 그러잖아요. 예, 그런데 아마 모든 사람들 그거 해야 되는지 잘 알고 있겠지만 왜 그렇게 해야 하는지 그래 아마 자다가 모를 수도 있어요. 깨워갖고 빨리 저거 연락 그래서 맞아. 이유를 모르겠어요. 예, 승무원들을 위해서 해야 되는. 예, 왜냐면 만약에 그 긴급 상황 때 밖의 상황을 보고 어떻게 해야 하는지 결정할 수 있게. 그리고 반대로 밖에 있는 사람들도 비행기 안에 볼 수 있게 장문을 꼭 열어야 해요. 왜